আল্লাহ রাব্বুল আলামিনে কইন, বন্দারে, ডাকতে অইলে আমারে ডাকিও। বন্দা, ডাকলে তুমি আমারে ডাকিও, তুমার ডাকতে দেরি অইতো পারে, জবাব দিতে আমার দেরি অইতো নায়। বউত মানুষ দাফনর সময় বেইজ্জত অয়, বউত মানুষ হাশরর দিন বেইজ্জত অইবো। আল্লাহ, আমরা গুনাহগার অকল, আমরা আমরার দোষ স্বীকার করিয়ার, আমরার মউতর সময় আমরারে বেইজ্জত করিও না, আমরার জানাজার সময় আমরারে বেইজ্জত করিও না, আমরার দাফনর সময় আমরারে বেইজ্জত করিও না। হাশরর ময়দানো অত মানষর সামনে আমরারে তুমি বেইজ্জত করিও না। আমিন। সূরা আলে ইমরানর আয়াত নাম্বার 194। আমরা নিজেই দোয়া বারবার করি আর কই শেষে গিয়া, "ইন্নাকা লা তুখলিফুল মিআদ", আল্লাহ তুমি তুমার ওয়াদা ভঙ্গ করো না। আরো দুইবার আছে, "ইন্নাল্লাহা লা ইউখলিফুল মিআদ"। একবার আছে সূরা আলে ইমরানর শুরুত, "রব্বানা ইন্নাকা জামিউন নাস লিয়াউমিন লা রাইবা ফীহ।" ইয়া আল্লাহ, এমন দিন যেদিন সম্পর্কে কুনু সন্দেহ নাই, তুমি আল্লাহ রাব্বুল আলামিনে সব মানষরে জমা করবায়। ইন্নাল্লাহা লা ইউখলিফুল মিআদ, তুমি তুমার ওয়াদা কুনু সময় ভঙ্গ করো না। আরেকবার আছে সূরা রাদর আয়াত নম্বর 31, "ওয়ালাউ আন্না কুরআনান সুইয়িরাত বিহিল জিবাল আও কুত্তিআত বিহিল আরদু আও কুল্লিমা বিহিল মাউতা।" অউ আয়াতর শেষ অইলো, "ইন্নাল্লাহা লা ইউখলিফুল মিআদ।" আল্লায় তিনবার কইন, "ওয়াদাল্লাহি হাক্কা, ওয়াদাল্লাহি হাক্কা, ওয়াদাল্লাহি হাক্কা।" ইমানদার অকলর লগে আমার ওয়াদা হক ওয়াদা। আর তিনবার আল্লায় কইন, "আমি আল্লায় আমার ওয়াদা ভঙ্গ করি না।" আর আল্লাহ রব্বুল আলামিনে যে চাইর ওয়াদা করইন আমরার লগে, প্রথম ওয়াদা সূরা বাকারা, "ফাযকুরুনি আযকুরকুম ওয়াশকুরুলি ওয়ালা তাকফুরুন।" পয়লা ওয়াদা আমরার লগে, খেয়াল করি হুনইন যান, ঘরো লইয়া যাইন যান, ঘরো গিয়া কইন যান। পয়লা ওয়াদা, বিশেষ করি আমরা যারা দুনিয়ার কিছু ঠান্ডা গরম আমরা বুঝিলাইছি, যারার প্রতি আমরার এক আশা ভরসা আছিল, আমরার বিপদর সময় ফালাইয়া গেছেগি। সাইয়েদনা আব্দুল কাদের জিলানী রহমতুল্লাহি আলাইহির গেছে একজনে সওয়াল করছিলা যে, "আপনে আল্লারে পাইলা কিলা?" সাইয়েদনা আব্দুল কাদের জিলানী রহমতুল্লাহি আলাইহি তানে জিজ্ঞাসা যে, "আপনে আল্লারে পাইলা কিলা?" তাইন কইন, "তারাকতুল আবওয়াবা কুল্লাহা ফাওয়াজাদতুহা মুজদাহিমা।" আমি সব আপন অকলর দুয়ারে দুয়ারে গেছি, গিয়া দেখছি কেউর দুয়ারো আমার জাগা নাই। যত দুয়ার যাইবার জাগা আছে, যত দুয়ারো গিয়া মানষে আশ্রয় লয়, আমি দুয়ারে দুয়ারে গেছি, দেখছি কুনু দুয়ারো আমার লাগি জাগা নাই। আমি আমার মালিকর দুয়ারো ঘুরি আইছি, আইয়া দেখছি আমার মালিকর দুয়ারো হকল গুনাগার অকলর লাগিও জাগা আছে। হাফিজ সাবর আব্বা লাইফ সাপোর্টো 200 টেকা দিয়া দোয়া চাইছইন, আল্লায় তান হালতো রহম করুকা, কউক্কা আমিন। আমি সব দুয়ারো গেছি, গিয়া দেখছি আমার জাগা নাই। কারণ মানষে কেউ কেউর দুয়ারো জাগা দিতে অইলে মানষে বউততা দেখে। আপনে আমি কুটুমিতা করতে অইলে বউততা দেখমু না নি? বউত খবর লইমু, আড্ডি আমার আড্ডির লগে মিলে নি না মিলে না, কথাটা আছে না নি? খাতির করতে অইলে আপনে যুদি জানইন এক বেটা চুর, তার লগে আপনে বিয়া ইয়ালা করতা নায়, আমিও করতাম নায়। মানে, আমরার কুটুমিতার একটা স্ট্যান্ডার্ড আছে, হকলর লগে কুটুমিতা করা যায় না। মসজিদো নমাজ হয়তো হকলে মিলিয়া পড়া যায়, কিন্তু কুটুমিতা হকলর লগে করা যায় না, হকলরে ঘরো জাগা দেওয়া যায় না, হকলরে লইয়া এক জাগাত বওয়া যায় না, আমার বেইজ্জতি অইবো। মানষে যুদি দেখে চুর বেটা আমার ঘরো বনো, মানষে আমার সম্পর্কে খারাপ ধারণা করবো, এরলাগি আমরা হকলরে জাগা দেই না। কিন্তু কুনু চুর যুদি, কুনু নিমক হারাম দোষী মানুষ, যারে হকলে চিনি মানুষ দোষী, কেউ তারে জাগা দেয় না, হে যুদি মসজিদো যাইতো চায়, আল্লার দরবারো হাজির অইতো চায়, আল্লার দরবারর কুনু বদনাম অয়নি? দোষী মানুষ আল্লার গেছে হাজির অইলে আল্লার দুয়ারর কুনু বদনাম অয়নি? আল্লার বদনাম অয় না। অখান কইন, আমি বউত দেখছি, বউত দেখছি। طرقت الأبواب كلها فوجدتها مزدحمة. যত দুয়ার আছে, যত জাগাত যাইবার আছে, গেছি রে, গিয়া দেখছি আমার জাগা নাই। আমার মালিকর দুয়ারো ঘুরিয়া আইয়া দেখছি দুনিয়ার হকল দোষী মানষর জাগা আমার মালিকর দুয়ারো আছে। কইন যে আমি আমার আল্লারে অলা পাইছি। তো আল্লাহ রাব্বুল আলামিনে প্রথম ওয়াদা করইন, "ফাযকুরুনি আযকুরকুম।" প্রথম ওয়াদা, "বন্দা, তুমি আমার জিকির করো, আমি তুমার জিকির করমু। বন্দা, তুমি আমারে ইয়াদ করো, আমি তুমারে ইয়াদ করমু। তুমি আমার মাত মাতো, আমি তুমার মাত মাতিমু। ফাযকুরুনি আযকুরকুম।" কত সহজ সরল পথ। এইন আমার মাত মাতিলানি, হেইন আমার তারিফ করলানি, হেইন আমারে বড় কুন্তা কইলানি, আমরা তো অতা তুকাই। আমরা অতা তুকাই, পোস্টারো আমার নাম দিতে অইবো, হকল আগে, আর নায় আমার জানো যুদি দেইন বড় বড় অক্ষরে দিতে অইবো, অত সাইজর অইতে অইবো। একবার গেছলাম এক জাগাত ওয়াজো, আমি আর মৌলানা সরওয়ার জাহান সাব। এক বুজুর্গ আইছইন ওয়াজো, তো গিয়া দেখি তান লগে, তানে ওয়াজো দাওয়াত দিতে অইলে পেপার এখান আছে, এগ্রিমেন্ট, অখান পড়িয়া সাইন করা লাগে। অনো বউততা লেখা আছে যে তানে আনতা কিলা, তানে রাখতা কিলা, হুতাইতা কিলা, বিছনা কিলা অইতো, তান খানির মেনু কিলা অইতো, অতা বউততা। মোটামুটি হকলতাউ আমার গেছে লম্বা ইতা। প্যান্ডেল অইতো কিলা, মাইকিং কিলা অইতো, তার নাম কুন সাইজর অইতো, কুন কুন লকব ব্যবহার করা অইতো, কুন কুন মাছ রান্ধা অইতো, তার বউততা আছে। এর মাঝে একটা অইলো চুঙ্গা লম্বা লম্বা অইতো। জিকাইন যান মৌলানা সরওয়ার জাহান সাবরে। তো আমি তানে কইলাম, "আচ্ছা ভাই, বাকি হকলতাউ বুঝছি, একজন মানুষ দূর থাকি আইবা, তানে প্লেন দিয়া আনতা, বালা গাড়ি দিয়া, এসিআলা গাড়ি দিয়া ওয়াজর জাগাত আনতা, বালা বিছনা দিতা, খানি অলা দিতা, অ্যাটাচ বাথরুম অইতো, পোস্টারিং অলা অইতো, প্যান্ডেল বড় অইতো, স্টেজ উঁচা অইতো, ইতা হকলতা ঠিক আছে, চুঙ্গার লগে সম্পর্ক কিতা? চুঙ্গাত লাম্বার বাটি তান কিতা ইনো?" তাইন আইজ পর্যন্ত আমার ইখানর জবাব দিছইন না, মৌলানা সরওয়ার জাহান সাবে। আমরা তো অতা চাই, আল্লায় আমার মাত মাতিরানি, ইখান আমরা খবরও নাই। আল্লায় ওয়াদা করইন, "ফাযকুরুনি আযকুরকুম", বন্দা আমার জিকির করো, আমি তুমার জিকির করমু। বন্দা তুমি আমারে ইয়াদ করো, আমি তুমারে ইয়াদ করমু। বন্দা তুমি আমার মাত মাতো, আমি তুমার মাত মাতিমু। বুখারী শরীফো আরেকটা হাদিস আছে, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়া আলিহি ওয়াসাল্লামে ফরমাইন, আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু থাকি হাদিস, আল্লাহর হাবিবে ফরমাইন, আল্লাহ রাব্বুল আলামিনে কইছইন হাদিসে কুদসি, "আনা ইনদা যান্নি আবদি বি", আমার বন্দায় আমার সম্পর্কে যেলা ধারণা রাখে, আমি তার লাগি অলা, "ওয়া আনা মাআহু ইযা যাকারানি", আর আমার বন্দায় যে সময় আমারে ইয়াদ করে, আমি আল্লাহ রাব্বুল আলামিন তার গালাত থাকি। "ওয়া আনা মাআহু ইযা যাকারানি।" এর বাদে আরো কইন, যদি আমার বন্দায় হে তার দিলে দিলে আমারে ইয়াদ করে, فإن ذكرني في نفسه ذكرته في نفسي। যদি আমার বন্দায় দিলে দিলে হে তার নিজর মাঝে আমারে ইয়াদ করে, তাইলে আমি আল্লায়, আমি আমার মাঝে, আমি একলা একলা তারে ইয়াদ করি। فإن ذكرني في ملأ, যদি আমার বন্দায় আরো কিছু মানষর লগে এক জমাতো বইয়া যদি আমার বন্দায় আমারে ইয়াদ করে, ذكرته في ملأ خير منه, তাইলে আমার বন্দায় যে মজলিসো আমারে ইয়াদ করে, এর থাকি উত্তম মজলিসো আমি তার কথা মাতি। আরো লম্বা হাদিস ইখান। তাইলে প্রথম ওয়াদা আল্লায় করছইন ইমানদার অকলর লগে, فاذكروني أذكركم, জিকির করো আমার, আমি জিকির করমু তুমার। এরলাগি কেউ যদি চাইন যে আমার জিকির বুলন্দ অউক, আমার মাত মাতা অউক, তাইলে আল্লার মাত মাতউক্কা, আল্লারে ইয়াদ করউক্কা, আল্লার জিকির করউক্কা। আল্লায় যখন কেউরে মায়া করইন, আরেক হাদিস আছে, আল্লায় যখন কেউরে মায়া করইন, আল্লায় ডাকিয়া জিবরিলরে কইন, "ও জিবরিল, আমি অমুকরে মায়া করি, তুমিও মায়া করিও।" জিবরিল এর বাদে ঊর্ধ্ব জগতো তাইন ঘোষণা দেইন যে, "অমুক আল্লার বড় মায়ার, আমারও বড় মায়ার, তুমরাও তানে মায়া করিও।" ثم يوضع له القبول في الأرض, এর বাদে এন মকবুলিয়ত আল্লাহ রাব্বুল আলামিনে মানষর দিলে দিলে ঢালি দেইন। যাই হোক, তাইলে ইয়াদ করা অইতো কারে, জিকির অইতো কার? যদি আল্লার জিকির করি, আল্লায় আমার জিকির করবা। যদি আল্লারে ইয়াদ করি, আল্লায় আমারে ইয়াদ করবা। যদি আমি একলা একলা আল্লারে ইয়াদ করি, আল্লায় তাইন নিজে নিজে আমারে ইয়াদ করবা। আমি যদি কুনু মজলিসো বইয়া আল্লারে ইয়াদ করি, আল্লায় এর থাকি উত্তম মজলিস, এর থাকি উত্তম মজলিস। কুন মজলিস? যে মজলিসো হয়তো ফিরিস্তা অকল থাকবা, যে মজলিসো আল্লার রসুল অকল থাকবা, অলা মজলিসো আল্লাহ রাব্বুল আলামিনে আমার মাত মাতিবা। প্রথম ওয়াদা ইখান। দ্বিতীয় ওয়াদা, সূরা আনফাল। আল্লাহ রাব্বুল আলামিনে ফরমাইন, وما كان الله معذبهم وهم يستغفرون। ইমানদার অকলে যতদিন পর্যন্ত তারা ইস্তেগফার করবো, মাফ চাইতে থাকবো, আমি আল্লাহ রাব্বুল আলামিনে তারারে আযাব দিতাম না। ইটা আল্লার আরেক ওয়াদা। যতদিন আমরার জবানো আস্তাগফিরুল্লাহ আছে, যতদিন আমরার জবানো আল্লাহ তুমি মাফ করো ই কথা আছে, অতদিন আল্লাহ রাব্বুল আলামিনে আম আযাব আমরারে দিতা নায়। আল্লার দ্বিতীয় ওয়াদা, আল্লার গলায় অসুবিধা করে বুঝরা, আমি 24 ঘন্টা ফ্লাইট হকলতায় মিলিয়া। আমার হাফিজ সাব, হাফিজ মৌলানা আব্দুল আজিজ সাব, একলগে আমরা কিছুদিন লেখাপড়া করছি। তাইন যখন মেসেজ দিছইন, আমার মুনাসিবই দিছে না যে না করি। দেশ থাকি অত হাজার মাইল দূর থাকি আইয়া, মা বাবা নাই, বড় ভাই সাব নাই, কেউর জিয়ারত না করিয়া, ইনো আমার মকসুদ আর কুন্তা নায় যে একদিন আমরা একলগে আছলাম, লেখাপড়া করছি, এক ক্লাসো আছলাম, আর আমার ভাইয়ে আমারে ইয়াদ করছইন। আল্লায় আমারে কবুল করুক, আমিন। 3 নম্বর ওয়াদা, সূরা ইব্রাহিমো আল্লাহ রাব্বুল আলামিনে ফরমাইন, "لئن شكرتم لأزيدنكم।" তোমরা যদি শুকরিয়া আদায় করো, আমি আল্লাহ রাব্বুল আলামিনে বাড়াইয়া দিমু। যত শুকরিয়া আদায় করবা, অত বেশি বাড়াইয়া দিমু। তিন ওয়াদা অইগেছে। এক ওয়াদা, আমার জিকির করো, আমি তুমার জিকির করমু। দ্বিতীয় ওয়াদা, ইস্তেগফার জারি রাখো, আমি আযাব দিতাম নায়। তৃতীয় ওয়াদা, শুকরিয়া আদায় করা অব্যাহত রাখো, আমি তুমার বাড়াইয়াও দিমু, তুমার কুনুদিন কমতো নায়। শুকরিয়া আদায় করতে থাকো তুমি, তুমার কমতো নায়, আমি আল্লায় বাড়াইয়া দিমু। আর শেষ ওয়াদা অইলো সূরা গাফিরো 60 নম্বর আয়াত, আল্লাহ রাব্বুল আলামিনে কইন, "وقال ربكم ادعوني أستجب لكم، ادعوني أستجب لكم، ডাকতায় যুদি চাও তাইলে আমারে ডাকো। বন্দা, তুমার ডাক হুনিয়া দুনিয়ার কেউ হয়তো সাড়া দেয় না। তুমার ডাক হুনবার লাগি দুনিয়ার কুনু মানষর দিলো হয়তো কুনু মায়া বাকি নাই। বন্দারে, নিরাশ অইও না, আমি আল্লাহ আছি। ডাকতায় চাও আমারে ডাকো, আমারে ডাকলে লগে লগে আমি তুমার ডাকর সাড়া দিমু। বন্দারে, তুমার ডাকতে দেরি অইতো পারে, তুমার ডাক হুনিয়া সাড়া দিতে আমি আল্লাহ রব্বুল আলামিনর মুহূর্ত দেরি অইতো নায়। ادعوني أستجب لكم। অন্য আয়াতো আছে, আল্লাহ রাব্বুল আলামিনে ফরমাইন, "وإذا سألك عبادي عني فإني قريب أجيب دعوة الداع إذا دعان فليستجيبوا لي وليؤمنوا بي لعلهم يرشدون।" ডাকলেউ আমার বন্দায় ডাক দিলে লগে লগে আমি সাড়া দেই। চাইরটা ওয়াদার কথা আপনারার গেছে কইলাম, আমার আল্লার ই চাইর কাম আমরা জারি রাখতাম। পয়লা ওয়াদা, তুমি আমারে ইয়াদ করো, আমি তুমারে ইয়াদ করমু। তুমি আমার মাত মাতো, আমি তুমার মাত মাতিমু। দ্বিতীয় ওয়াদা, ইস্তেগফার জারি রাখো, আম আযাব দিতাম নায়। ই আয়াতর শুরু আছিল, "وما كان الله ليعذبهم وأنت فيهم", আমার হাবিব, যতদিন আপনে তারার মাঝে আছইন, "وما كان الله ليعذبهم وأنت فيهم", যতদিন আপনে দুনিয়ার পিঠিত আছইন, তারার মাঝে আছইন, আপনার উম্মতর লগে আছইন, আমি আল্লাহ রাব্বুল আলামিনে আপনার উম্মতরে আম আযাব দিয়া ধ্বংস করতাম নায়। আর বাদর খান অইলো, আমার হাবিব, এক সময় আপনে দুনিয়ার পিঠিত থাকতা নায়, পেটো যাইবাগি। ই সময়ও আমি জানি আপনার দিলে কান্দিবো আপনার উম্মতর লাগি। আমি আল্লাহ রাব্বুল আলামিনে ওয়াদা করিয়ার, আপনার উম্মতর জবানো যতদিন ইস্তেগফার বাকি থাকবো, আমি আল্লাহ রাব্বুল আলামিনে তারারে আযাব দিতাম নায়। আর তৃতীয় ওয়াদা অইলো, বন্দারে, দেওয়ার মালিক আমি, আমি তুমারে দেই। তুমি যতদিন শুকরিয়া আদায় করা জারি রাখবায়, আমি আল্লাহ রাব্বুল আলামিনে ততদিন তুমারে দেওয়াও জারি রাখমু। যত শুকরিয়া আদায় করবায়, অত বাড়াইয়া দিমু। আর 3 নম্বর ওয়াদা অইলো, ডাকলে আমারে ডাকো, ডাকলে আমারে ডাকো। দুনিয়ার কেউ হয়তো তুমার ডাক হুনিয়া জবাব দেয় না, কারণ মানষর এক সময়, আপনে আর আমি যারা আছি, এক সময় আমরার দরকার কেউর থাকতো নায়। এক সময় আমরা হকল নেইটো বার অইযিমু। যে যত সুন্দর লাইফ যার থাকে না কেনে, এক সময় আমরা হকল নেইটো বার। এক বাপ 10 হুরুতা অইলে এক বাপে 10 ফুয়া পালতো পারে, কিন্তু যে সময় বাপ বুড়া অইন, 10 ফুয়া এক বাপ পালতো পারে না। হাছা কইয়ার না মিছা কইয়ার? আমেরিকাত ইটা বাংলাদেশো কইন বৃদ্ধাশ্রম, বুড়া অকলর ঘরো নিয়া জমা দেইন, বুড়া অকলর ঘরো জমা দেইন, আমরা পারিয়ার না, তুমরা তুমরা রাখো, বাঁচলে বাঁচউক্কা আর মরলে মরউক্কা। ইলাও তো দেখছি, ফুয়া মার জনাজাত আইবার সময় ফুয়া রইছে না। সুতরাং এক সময় আমরা হকল রিজেক্টেড, এক সময় আমরার লাগি কেউর দিলে কান্দিতো নায়। এক সময় আমরার ডাক হুনলে কেউ সাড়া দিতো নায়। কারণ আপনে রুজি করইন না, আপনার এখন আতো পাও শক্তি নাই। আপনে ডাকলে আগর লাখান পাইতা নায়। আল্লাহ রাব্বুল আলামিনে কইন, বন্দারে, ডাকতে অইলে আমারে ডাকিও। বন্দা, ডাকলে তুমি আমারে ডাকিও। তুমার ডাকতে দেরি অইতো পারে, জবাব দিতে আমার দেরি অইতো নায়। আল্লাহর 4 নম্বর ওয়াদা। আল্লাহ রাব্বুল আলামিনে আমরার জবানরে, আমরার জিন্দেগিরে আরো সুন্দর করি দেউক্কা, কউক্কা আমিন। দুনিয়া থাকি যাইবার সময় বউত মানুষ ই মাদ্রাসার লগে আছলা, বউতর নাম হয়তো মনো রইছে না, চেহারা মনো রইছে, তারা গেছইন গি। আমরারও সময় অইলার। আল্লাহ রাব্বুল আলামিন ইমানর সাথে আমরারে রাখউক্কা, আর যাইবার সময় ইমান দিয়া আমরারে বিদায় দিতা কউক্কা, আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।